আসসালামু আলাইকুম। এটা হইছে সিলেটর ঐতিহ্যবাহী হাতকরা। দাম নিছে মাত্র 30 টাকা। তো এটা লুসাইর হাতকরা, আপনারা দেখতা পাররা। এখানে লুসাইর হাতকরা একবারে গুল থাকে না, একটু আঁকা বাঁকা থাকে। এরপরে লুসাইর হাতকরা পাতলা থাকে, আর পাতলা থাকার কারণে কিন্তু লুসাইর হাতকরাগুলা তিতা হয় না। আর অন্যান্য যে হাতকরাগুলা আছে, কিছু কিছু হাতকরা তিতা লাগে। তো হাতকরা আপনারা আশা করি চিনতা পারবা ও কিছু টিপস কওয়ার কারণে। আর ও হাতকরাটার কারণেও আসলে এই ভিডিওটা করা। আর এটা হইছে একটা কাতলা মাছ, আমরা সিলেটি অকলে কইন বাউশ মাছ। এটা ন বুঝা যার না, মাছটা বাক্কা বড় আছে, পড়ি গেছে ফুলকপি। আর এটা তো ফুলকপি, অখনকুর ফুলকপি ও দেখউক্কা, অখনকুর ফুলকপি খাইলে ওলা খাইতা, এর চেয়ে বালা ফুলকপি বাজারো নাই। আর মাছ তো এটা দেখতা পাররা, এটা মাছ কত কেজি হইছে? এটা মোটামুটি কয় কেজি? 1.5 কেজির উপরে হইব। 1.5 কেজির উপরে হইব কইরা মাছ। আচ্ছা, যাই হোক, ইগু বাউশ মাছ অখন বাজারো সাইজ অনুযায়ী 400-500 কেজি চলের। যাই হোক, আর এটা হইছে একটা লাউ, পানি লাউ। আপনারারে একটু দেখাই, লাউটা বেশ বড় সড়ো আছে। তো ইগু কত হইতে পারে লাউটা, আপনারা একটু কমেন্টস করইন চাইন। মোটামুটি 1 হাত আছে, 1 হাত লম্বা আছে মোটামুটি। আর ই তো কলা, আর ই হইল আপেল। তো 350 টাকা করি বলে কেজি অখন। আচ্ছা, যাই হোক। আর এইগুলা তো দেখতা পাররা আঙুর, তো আরো কিছু আছিল, আবার আনার বাদেও মানে ভিজাইয়া থোয়া হয় আঙুর, আপেল এগুলা পানিত না ভিজাইয়া আমরা বাচ্চাইন্তরে খাওয়াই না। তো এগুলা 450 করি কেজি কইরা। আমি আসলে বাজার দামটা আপনারারে জানাইবার লাগি ও ভিডিওটা করা আজকে। এবং আমরার সিলেটর যে ঐতিহ্যবাহী হাতকরা, ও হাতকরার ভিডিওটা করবার লাগি আসলে ভিডিওটা করা, এই দুইটা কারণে ভিডিওটা করা। তো বাজার দর এখনো কিছু কিছু জিনিসর মোটামুটি দাম কম আছে এবং কিছু কিছু জিনিসর দাম কিন্তু আবার অনেক বাড়তি। তো সবজির সিজন আইয়া হারলে এই একটা মাস কিন্তু সবসময় সবজির দাম অনেক বেশি বাড়তিও থাকে। আর যে সময় সবজির ফুল সিজন আইব, মানে শীতর সময় আইলে দেখবা না সবজির দাম সব সময় লাখানো কমি যাব। যেহেতু এখন নতুন সবজি উঠলে সব সময় দাম একটু বেশি থাকে, এর কারণেও আসলে সব সবজিগুলার দাম একটু বেশি। আর কাঁচামরিচ এখন কত করি কেজি? দেখি কাঁচামরিচটা। 300 টাকা কেজি কাঁচামরিচর। তো কাঁচামরিচগুলা মাশাআল্লাহ খুব সুন্দর আছে, মানে অইলে আমরার ঝাল খুব কম চলে, কাঁচামরিচগুলা খুব সুন্দর। আর এগুলা রানতে অইলে তো মাস্ট বি আমরার ধনিয়া পাতা লাগবো। এটা হইছে ধনিয়া পাতা। তা আমি কোনো সময় আসলে এগুলা ভিডিও টিডিও করি না। আজকে করলাম কই বাজারর একটু দাম সম্বন্ধে ঘর থাকি আপনারারে নি জানানি যায়, ও এর লাগি আসলে ভিডিওটাও করা, মানে ও দুইটা কারণেও, সবজির দামগুলা কওয়া এবং যে সাতকরার বিষয়টা একটু এলোমেলো ভিডিও আছে, কেউ কিছু মনে করবা না। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।